अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमः। काञ्चन गौरं राधे वृन्दावनेश्वरि शुभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्यः एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। ओं विष्णुपादाय कृष्णप्रेष्ठाभूतले श्रीमते जयप्रकाशस्वामिनि नामिनि नमो आचार्यपादाय निताय गौरवकथामताय नगरग्रामाचार्य नमः। ओं विष्णुपादाय कृष्णप्रेष्ठाभूतले श्रीमते भक्तिवेदान्तस्वामिनि नामिनि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणि निर्विशेष शून्यवादी पाश्चात्य देशताय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। 21వ శ్లోకం, 3వ స్కందం 12వ అధ్యాయం 21వ శ్లోకం. అథాభిద్యాయతః సర్గ దశపుత్రా ప్రజజ్ఞిజేరే భగవచ్చరిక్తయుక్తస్య లోకసంతానహేతవః. Brahma, who was empowered by the Supreme Personality of Godhead, thought of generating living entities and begot 10 sons for the extension of the generation. Okay, ఒక మాతాజీ ఎవరో చదువుతూ ఉన్న ట్రాన్స్లేషన్ సగంలోనే ఆపేయాల్సి వచ్చింది మాతాజీ. సారీ మాతాజీ. చదివేశారు ప్రభుజీ, అది రిపీట్ చేసేది ఉంది. రిపిటేషన్ ఒకసారి చేయించండి మాతాజీ. ఆవిడ చదువు. హరే కృష్ణ. సర్ల మాతాజీ. ఏ మాతాజీ చదువుతున్నా దయచేసి ఆ మాతాజీ ఒకసారి హ్యాండ్స్ రేజ్ చేయండి. సర్లదే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. భగవానుని ద్వారా శక్తిని పొందినట్టి వాడైనా బ్రహ్మదేవుడు జీవులను సృజింపదలచెను. ఆ విధముగా అతడు సంతానమును విస్తరించుటకై 10 మంది పుత్రులను బడసెను. హరే కృష్ణ ప్రభు. సో ఇప్పుడు దాకా మనకి కొన్ని లెసన్స్ ఇక్కడ నేర్చుకోవాలి. సో బ్రహ్మదేవుడికి కంటిన్యూస్ ఫెయిల్యూర్సే వస్తున్నది. ఒకటి, అతను భగవంతుడు ఎవరు, అసలు నన్ను సృష్టించిన ఆ సృష్టికర్త ఎవరు అని తెలుసుకోవాలని ప్రయత్నించారు, కానీ సక్సెస్ కాలేదు. ఆయన ఆ కమలము యొక్క కాడ దాకా వెళ్ళారు, కానీ కనిపించలేదు. అక్కడ ఒక ఫెయిల్యూర్. కానీ ఆయన ఓటమి ఒప్పుకోలేదు. మళ్ళీ భగవంతుని తలుచుకున్నారు, భగవంతుడు కనిపించారు. భగవంతుడు అతనికి దిశానిర్దేశం అంతా ఇచ్చారు. మళ్ళీ అయిపోయినాక నెక్స్ట్ సంతానోత్పత్తి చేసేదాని కోసమని ఫస్ట్ అతను భగవంతుడి ద్వారా చెప్పబడినటి 5 రకాల క్లేశాలతో పాటు కూడుకున్న సృజనని చేయమని చెప్పారు. అతనికి వద్దని అనుకున్నారు. సో 4 రకాల భగవద్భక్తితో కూడుకునేటివి అవి కూడా యాడ్ చేసి ఈ రకంగా ఒక 4 కుమారుల్ని అతను సృజింపజేశారు. కానీ ఆ 4 కుమారులు అతని మాట వినలేదు. నేను చెయ్యను, మా వల్ల కాదు, మీరు మాకు దయచేసి ఈ పనులు అప్పచెప్పద్దు, మేము భక్తిలో ఉండాలనుకుంటున్నాము. సో 2 రకాల గురువులు ఉంటారు. ఒకరు భజనానంది, ఇంకొకరు ఘోష్టానంది. భజనానంది అని అంటే వారికి వారే కీర్తనలు అలాంటివి చేసుకుంటారు. ఘోష్టానంది అని అంటే 2 రకాలు మంచి రకాలే, కానీ భజనానంది అని అంటే వారు కీర్తనలోని ఆనందం పొందుతారు, భగవంతుడి జపములోని ఆనందం వస్తుంది వారికి. అందరికీ పంచిపెట్టడం అనేది వారి వల్ల కాదు. సో వారు భజనానంది. ఇంకొకటి ఘోష్టానంది, వారొక్కరే కాదు 4గురికి పంచిపెట్టాలి ఇది అని అనుకునేవారు ఘోష్టానంది. ఈ 2 విభజనలు కేవలం గురువుల్లో మాత్రమే, సాధారణ జనాల్లోని కాదు. ఇది
సో కాబట్టి సాధారణ జనాలందరూ కూడా భజనానందిగా ఉండాలి. గోష్ఠానంది అనేది మన వల్ల అయ్యేది కాదు. సో కాబట్టి భజనానందిగా ఉండాలి. సో ఈ రకంగా వారు నలుగురు కుమారులు ఏంటి అని అంటే, మేము భక్తిని మేము పెంపొందించగలం కానీ సంతానోత్పత్తి అనేది అది భౌతికమైన కార్యకలాపం, అది మేము చేయలేము. భక్తిని మేము పెంచుతాము. మీరు తీసుకోరండి, ఎవరైనా భక్తులు ఎవరు కనిపించినా సరే కూడా వారికి మేము భక్తిని ప్రసాదించేదానికి మేము ప్రయత్నిస్తాము. కానీ మేము వాళ్ళని సంతానోత్పత్తి చేయడం అనేది అది మా వల్ల అయ్యేది కాదు. గురువు స్థానంలో ఉండగలం కానీ తల్లిదండ్రుల స్థానంలోని మేము ఉండలేము అని అన్నారు. సో అక్కడ ఒక వ్యతిరేకం ఇది కనిపించింది. దాని తర్వాత రుద్రుల వారు ఉత్పన్నమయ్యారు. సో ఆ భృగు మధ్యలోని సో ఆ రకంగా రుద్రుల వారు ఉత్పన్నమయ్యారు. సో రుద్రుల వారికి ఇక్కడ కొన్ని చోటలు ఇచ్చారు. సో ఆ చోట్లంతా కూడా మనకి ఇక్కడ వర్ణించబడ్డాది. సో ఏదేదది సో ఫస్ట్ హృదయము. సో ఇదంతా కూడా రుద్ర ఫిలాసఫీ. సో రుద్ర ఫిలాసఫీ అంటే ఏంటి అని అంటే ఆవేశము, కోపము. సో రుద్రుల వారు కూడా అందుకోసమనే 2 వర్ణాలలోని పుట్టారనమాట. సో కోపం అనేది దేనికి మిశ్రితము అంటే తామసిక గుణం ముఖ్యంగా అండ్ కొద్దిపాటు రాజసిక గుణం. సో ఎవరికైనా కోపం ఉన్నది అని అంటే వారు ఇమ్మీడియట్ గా అర్థం చేసుకోవాలి, వారు తామసిక గుణం మరియు కొద్దిపాటు రాజసిక గుణంలో ఉన్నారు అని అది ఇండికేషన్. సో కాబట్టి కామము, క్రోధము తథా లోభం తస్మాత్ ఏవం త్రయం త్యజేత్, ఆ మూడిటిని విడిచిపెట్టుకోవాలి. వాటి మూడిటికి కారణం ఏంటి? ధ్యాయతో విషయ పుంస సంగస్తేషోపజాయతే, సంఘాత్ సంజాయతే కామ, కామా క్రోధో విజాయతే, క్రోధా భవతి సమ్మోహ, సమ్మోహ స్మృతి భ్రమ, సంశా బుద్ధినాశ, బుద్ధినాశ ప్రణశ్యతి. సో కాబట్టి విషయవాంఛల పట్ల ఆసక్తి, ఏదైనా ఒక కోరిక పెట్టుకోవడం అనేది కామము, క్రోధము, లోభము వాటన్నిటికీ కూడా రూట్స్. విషయవాంఛ పట్ల ఆసక్తి ఎప్పుడు వస్తుంది అని అంటే మనకి ఉండేదానికంటే ఎక్కువ మనం కావాలనుకున్నప్పుడు. మనకి ఎప్పుడైతే ఉండేది కూడా లేదని అనిపిస్తుందో అప్పుడు భగవంతుడిని మనం అప్పుడు కూడా అడగాల్సిన అవసరం లేదు, భగవంతుడు ఇస్తారు. మన రాతలో ఏది రాసి ఉంటుందో అది ఇస్తారు. కానీ మనకి ఉండేదానికంటే ఎక్కువ మనం కామ్యం కోరికలు పెట్టుకున్నాము అని అంటే అప్పుడు అది క్రోధం కిందకి మారుతుంది. ఆ క్రోధం వల్ల మనకి అనవసరంగా మనం ఈ మానవ జన్మను వృధా చేసుకున్నట్టు అవుతుంది. సో ఇదంతా కూడా ఏంటంటే రుద్ర ఫిలాసఫీ. సో కోపం అనేది సో ఎక్కడి నుంచి స్టార్ట్ అవుతుంది అది అంటే ఫస్ట్ ఏదైనా కోరికలు అటువంటివంతా కూడా మనసు నుంచి స్టార్ట్ అవుతుంది, హృదయం నుంచి. కాబట్టి హృదయంలోను. సో నెక్స్ట్ అది మనస అయిపోయినాక వాచ మరియు కర్మణ. వాచ అనేది మనకి ఎయిర్, సో మాటల్లోని. సో అందుకోసం మాటల్లోని ప్రాణవాయువు మరియు మన వాయువులోని కూడా ఉన్నది మాటలు. దాని తర్వాత కర్మణ మన ఇంద్రియములలో ఉన్నది. దాని తర్వాత ఆకాశం. ఆకాశం కొన్నిసార్లు ఏంటి అని అంటే అజ్ఞాన అంధకారాన్ని లాగా మేఘాలు కూడా కమ్మివేస్తూ ఉంటాయి అన్నమాట. సో ఆ రకంగా. సో నెక్స్ట్ ఏంటి అని అంటే అగ్నిలోని జ్వాలలు, దహించే జ్వాలలు. చిన్న అగ్గి ఎక్కడైనా సరే కూడా ఒక అడవిలోని పడ్డాది అని అంటే ఒక నిప్పు రవ చాలు. 2 చెట్లు రాపిడి చేసుకున్న దానివల్ల కొద్దిపాటు అగ్ని రవ ఎక్కడైనా నిప్పు రవ సృజింపబడినా సరే కూడా మొత్తం అడవినే కాల్చి పడేస్తుంది. నెక్స్ట్ నీరు. నీరు అనేది ప్రాణం కోసమని చాలా అవసరం. కానీ అదే నీరు కానీ అవసరం కంటే ఎక్కువ మాత్రలో వచ్చింది అని అంటే లైక్ సునామీ కానీ, వరదలు కానీ, లేకపోయిందా కొన్ని సంవత్సరాల కిందట కేదార్నాథ్లోని దీని నుంచి ఆ లేక్ నుంచి పడిన నీళ్లు ఆ రకంగా ఎప్పుడైతే ప్రళయపు నీరు వస్తుందో అది కూడా రుద్ర ఫిలాసఫీ. అండ్ ఎర్త్ ఇప్పుడు డ్యామేజ్ కాజ్ చేసే అన్నీ కూడా
అది ఎక్స్ప్లోజివ్స్ కావచ్చు, మిసైల్స్ కావచ్చు, ఏదైనా కావచ్చు, అవంతా భూమి యొక్క ఒక భాగమే. అది సన్, ఎండాకాలంలోని ప్రజ్వలించే సూర్యుడు కూడా, అది కూడా రుద్ర ఫిలాసఫీ కిందకే వస్తుంది. నెక్స్ట్ మూన్, చంద్రబింబం మరి ఎప్పటికైనా శీతలాన్ని ప్రసాదిస్తుంది కదా. శీతలత్వాన్ని ఇచ్చే చంద్రుణ్ణి కూడా మరి రుద్ర ఫిలాసఫీలో ఎందుకు కలిపారు అని అంటే, అతిగా ఉండే ఏదైనా సరే కూడా అది రుద్ర ఫిలాసఫీయే. అతిగా దేన్నైనా మనం దాన్ని తీసుకున్నాము అని అంటే అది రుద్ర ఫిలాసఫీ కిందకే వస్తుంది. చల్లదనం మంచిదే, శీతలత్వాన్ని ఇస్తారు చంద్రుడు, కానీ మరి అతిగా చలి ప్రదేశాలలోని దాని వల్ల కూడా చావు అనేది సంభవిస్తూ ఉంటుంది చల్లదనం వల్ల. సో అది కూడా రుద్ర ఫిలాసఫీ కిందకే వస్తుంది. సో ఈ రకంగా శివుడికి, రుద్రుల వారికి ఈ చోట్లన్నీ కూడా ప్రసాదించారు. సో రుద్రుల వారు చాలా చాలా దీనంగా అతను తెలుసుకోవాలనే ఆతృతతో ఏడుస్తున్న దానివల్ల ఆయన పేరు రుద్ర అని పెట్టడం జరిగింది. ఈ చోట్లన్నీ ఇచ్చారు. ఆయనకి 11 నామాలు ఇచ్చారు, ప్లస్ 11 భార్యలు అతనికి అప్పచెప్పారు. సో దాని తర్వాత రుద్రుల వారు వెంటనే అతను ఏమాత్రం కూడా, అతను కూడా ఎందుకు వీరంతా గొప్పవారు అని అంటే, బ్రహ్మగారు అండ్ కుమారులు అండ్ ఈవెన్ రుద్రుల వారు ఎందుకు గొప్పవారు అని అంటే, బ్రహ్మ అథాతో బ్రహ్మ జిజ్ఞాస అని తెలుసుకోవాలి అనే ఉద్దేశంతో నా సృష్టికర్త ఎవరు, నా కర్తవ్యం ఏంటి అని తెలుసుకోవాలని అతను గొప్ప ఆతృత పడ్డారు. కాబట్టి అతను గొప్పవారు. భగవంతుడి గురించి తెలుసుకోవాలనే జిజ్ఞాస ఉన్నింది కాబట్టి. అండ్ అట్ ది సేమ్ టైం నెక్స్ట్ కుమారులు, వారికి సృజింపబడ్డారు, వారికి అర్థమైంది వారు దేనికోసం సృజింపబడ్డారని. వారికి ముఖ్యమైన ఇది కారణం వాళ్ళకి ఏమనిపించిందని అంటే, భక్తి అనేది ద మోస్ట్ ఇంపార్టెంట్ అని వారు తెలుసుకున్నారు. సో మెటీరియలిస్టిక్ యాక్టివిటీస్, భౌతికమైన కార్యకలాపాలలో నిమగ్నం అవ్వకూడదు అనే విషయాన్ని వారు తెలుసుకున్నారు. కాబట్టి వారు గొప్పవారు. రుద్రుల వారికి వారి కర్తవ్యం ఏంటి చెప్పాలి, ఏం చెయ్యాలి, వారి నామధేయం ఏంటి అనేది తెలుసుకోవాలి అనే ఉద్దేశంతో అతను ఏడ్చి మరి తెలుసుకున్నారు. సో అతనికి కూడా అథాతో బ్రహ్మ జిజ్ఞాస. సో నా కర్తవ్యం ఏంటి. సో అంతేకాదు రుద్రుల వారిలో ఇంకా గొప్పతనాలు ఉన్నాయి. ఒకసారి అతని కర్తవ్యం చెప్పిన తర్వాత ఆయన ఇంకేం అడగలేదు. సరే తండ్రి గారు, మీరు ఎలా చెప్తే అలాగే చేస్తాను, కరిష్యే వచనం తవా అని అన్నారు. ఉత్పత్తి అనేది మొదలు పెట్టారు. రుద్రగణాలందరినీ కూడా సృజింపజేశారు. సడన్ గా బ్రహ్మగారికి రియలైజ్ అయింది, రుద్రుల వారు సృజింపజేస్తున్న వారందరూ కూడా ప్రకృతి వైపరీత్యం జరుగుతోంది, ఇప్పుడు ఇంకా సృజనాత్మక కార్యకలాపాలే జరుగుతోంది, అప్పుడే ప్రళయం రాలేదు. సో ఎప్పుడైతే ఈ రకంగా ఒక పైన ఉండే గురువుకి తన శిష్యులతోని గాని తన పుత్రులతో గాని ఒక మాట ఎలా చెప్పాలి నేను అని ఆలోచిస్తున్నారు అని అంటే మాత్రం చాలా దౌర్భాగ్యమైన స్థితి అది. వాళ్ళు ఎలా తీసుకుంటారు దాన్ని, వాళ్ళకి నేను ఎలాగా ఇది నేను తెలియజేయాలి అనేది ఒకవేళ గురువు గాని తండ్రి గాని వాళ్ళు ఆలోచిస్తున్నారు అని అంటే చాలా దౌర్భాగ్యులు వాళ్ళు. పిల్లలు గాని శిష్యులు గాని ఎలా ఉండాలి అని అంటే, గురువు ఏది చెప్తే దాన్ని వెంటనే శిరసావహించేయాలి. దాని మీద మారు ప్రశ్న అనేది ఉండకూడదు. కాబట్టి బ్రహ్మగారు అంత అద్భుతమైన పరిస్థితిలో ఉన్నారు. అతను ఫిల్టర్స్ పెట్టుకోలేదు. ఎలా చెప్పాలి, రుద్రుల వారికి నేను ఎలా చెప్పాలి, నేనే అప్పచెప్పాను, ఇప్పుడు నేనే వారికి వద్దని చెప్పని ఎలాగా, సమయం వృధా చేసుకోలేదు. ఎందుకు అని అంటే అతనికి తెలుసు రుద్రుల వారి మెంటాలిటీ ఎటువంటిది అని. కాబట్టి అతను మారు ఆలోచించకుండా వెంటనే ఇంకొకటి ఏంటి అని అంటే లీడర్షిప్ ఫిలాసఫీ. అతను రుద్ర గణాలకు ఒక్కొక్కరికి పిలిచి చెప్పలేదు, నువ్వు ఇలా చేయాలి అలా చేయాలి, మీరు తప్పు చేస్తున్నారని చెప్పలేదు. వారి యొక్క అధిపతి సో రుద్రుల వారినే పిలిపించి అతనికి డైరెక్ట్ చెప్పారు, నేను నీకు ఇంతకు ముందు చెప్పాను ఇది చెయ్యాలి అని, ఇక్కడతో ఆపేయి చాలు. మారు అతను చెప్పలేదు శివుడు. రుద్రుల వారు మారు చెప్పకుండా
ఎందుకు, నాకు ఇంకొక ఛాన్స్ ఇవ్వండి, నేను చూపిస్తాను, నిరూపించుకుంటాను నేను అసలు చేయగలను అని. మీరే నాకు అప్పచెప్పారు, మీరే నన్ను ఆపేయమంటున్నారు, నాకు అలాంటప్పుడు ఎందుకు అప్పచెప్పారు, ఎందుకు ఆపేయమంటున్నారు, ఏమీ ప్రశ్న చెప్పలేదు అతను. మనం నేర్చుకోవాల్సినది ఈ గుణం ఒకటి నేర్చుకోవాలి. తల్లి గాని, తండ్రి గాని, గురువు గాని, దైవము గాని మనకి ఏదైనా ఒకటి ఇచ్చారు అని అంటే దాని మీద మనం బదులు చెప్పకూడదు. మనకి జీవితంలో కష్టాలు ఉన్నాయని అంటే కష్టాలు నేను యాక్సెప్ట్ చేయాలి. శ్రీరామచంద్ర ప్రభుకి కూడా పిలిపించారు, ముందు రోజు రాత్రి చెప్పారు, రేపు నీకు పట్టాభిషేకం అవుతుంది అని. సరే తండ్రి గారు. అతను అక్కడ కూడా అవునా అని చెప్పని ఏమాత్రం కూడా అతను చెప్పలేదు. వెంటనే అతను శిరసా వహించేశారు. మళ్ళీ నెక్స్ట్ డే పిలిపించారు, నాయన ఈ రకంగా నాకు పరిస్థితుల ప్రభావంతో నేను నిన్ని రాజసింహాసనం మీద కూర్చోబెట్టలేను, పట్టాభిషేకం చేయలేను, సరికదా నిన్ను నేను 14 ఏళ్ల వనవాసానికి పంపించాల్సి వస్తుంది. మారు చెప్పలేదు ఇతను. తప్పేంటి నాది, అసలు నేను తెలుసుకునే అధికారం నాకున్నది లేదు. ఎందుకంటే తండ్రి గారికి అంత అవకాశం ఇవ్వకూడదు. తండ్రికి గాని, తల్లికి గాని, గురువుకి గాని, దైవం గాని వారు ఈ రకంగా చెప్తే వీరు ఏమనుకుంటారు అనే ఒక అవకాశం ఇవ్వకూడదు. కాబట్టి రుద్రుల వారికి ఇది చెప్పగానే వెంటనే అతను కనీసం ఎక్స్ప్లెనేషన్ కూడా ఇచ్చుకోకుండా నమస్కారం పెట్టారు, ప్రదక్షిణలు చేశారు, యాక్సెప్ట్ చేశారు, వెళ్ళిపోయారు వెంటనే అడవులకి. సో ఇది ఉండాల్సిన లక్షణం ఒక కొడుకుకి లేక ఒక శిష్యుడికి. ఈ రకంగా ఉంటే గురువు వారి ఎప్పుడైనా ఒకటి గుర్తుపెట్టుకోండి, గురువుకి గాని, తండ్రికి గాని, తల్లికి గాని, లేక దైవంకి గాని, దేవాది దేవుడైన కృష్ణుడు గాని ఎప్పటికీ కూడా మనకి వ్యతిరేకంగా ఆలోచించలేరు. ఎప్పటికీ తల్లి గాని, తండ్రి గాని, గురువు గాని, కృష్ణుడు గాని మనకి ఆప్తమిత్రులు. తల్లి తండ్రి ఇంకా గురువు, తల్లి తండ్రి వాళ్ళు అనేది వాళ్ళ లెవెల్ ఆఫ్ థింకింగ్ అనేది ఎలా ఉంటుంది అని అంటే, తల్లి ఇమ్మీడియట్ గా పిల్లలకి బాగు జరగాలి, మంచి జరగాలి అనే ఆలోచనతోని తల్లి ఉంటారు. ఆకలిస్తుందమ్మా అనగానే వెంటనే ఏదో ఒకటి కలిపి తెచ్చేస్తారు, నోట్లోని పెట్టేస్తారు. ఆ రోజు కోసం అని ఆలోచించేస్తారు. ఇమ్మీడియట్ గా ఆ మొమెంట్ లోని పిల్లలకి ఇబ్బంది కలగకూడదు అని. తండ్రి ఎలా అని అంటే వారికి లాంగ్ టర్మ్ గురించి ఆలోచిస్తారు. ఈ ఒక్క పూట ఆకలితో ఉంటే ఇబ్బంది లేదు, కానీ వారు జీవితంలోని వారు ఆకలితో ఉండకూడదు. జీవితంతో ఆకలితో ఉండకూడదు అని అంటే వారు జీవితంలోని పనికొచ్చేలాంటి పనులు చేయాలి. సో వారు జీవితంలో పైకి రావాలి అనేసరి ఉద్దేశంతో తండ్రి ఆలోచిస్తారు. ఆ ఒక్కరోజు వారికి ఇబ్బంది అయినా పర్వాలేదు, కానీ వారికి లాంగ్ రన్ లోని వారికి తెలిసి రావాలి, కర్తవ్యం ఏంటి అనేది వారికి తెలిసి రావాలి అని అనుకుంటారు తండ్రి. కానీ గురువు ఏంటనంటే వీరిద్దరికంటే కూడా గొప్పవారు. కాబట్టి ఆ రకంగా చెప్పాలి అని అంటే తల్లితోని షేర్ చేసుకోవచ్చు ప్రాబ్లమ్స్, కానీ తండ్రి అనేవారు తల్లి కంటే కూడా ఎక్కువ ఆలోచిస్తారు పిల్లల గురించి. కానీ గురువు అనేవారు తల్లికి తండ్రికి మించిన వారు. వారు కేవలం ఈ యొక్క జన్మ గురించి ఆలోచిస్తారు. జన్మ పనులు చేయాలి, పనికొచ్చేలాంటి పనులు అంటే మళ్ళీ మళ్ళీ వారు జన్మ తీసుకోకూడదు. తీసుకున్నా కూడా మానవ జన్మ తీసుకోగలచాలి, ఏ ఇతర జీవ జంతువులు లాంటి జన్మ తీసుకోకూడదు. మానవ జన్మ తీసుకొని వారు భగవద్ధామానికి చేరుకోగలచాలి. సో వారి యొక్క ప్రతి ఒక్క శిష్యుడు కూడా భగవద్ధామానికి చేరే అంతదాకా గురువు ఇది భగవద్ధామానికి వెళ్ళరు. ఆయనకు తెలుసు ఈ లోకంలోని కేవలం కష్టాలు, ఇబ్బందులు మాత్రమే ఉంటాయి అని. అన్నిటినీ అనుభవిస్తారు గురువు. ఎందుకు అని అంటే కేవలం వారి ఆఖరి శిష్యుడు కూడా భగవంతుడి దాకా చేరుకోవాలని. ఒకసారి ఈ రకంగా ఆలోచించండి, హిజ్ హోలీనెస్ జయపతాక మహారాజుల వారు ఎంత మందిని తీసుకుంటున్నారు శిష్యులుగా. ఆ శిష్యులు అందరూ కూడా అక్కడ దాకా భగవంతుడి లోకానికి చేరుకునేంత దాకా మళ్ళా జన్మలు తీసుకోవాల్సింది ఉంటుంది అతను. మన కర్తవ్యం ఏంటంటే కనీసము మనం అతనికి మంచి చేకూర్చేలాంటి పనులు చేయాలి. సో ఈరోజు ఈ ఏకాదశి నాడు నేను మీ అందరికీ సవినయంగా మనవి చేసుకునేది ఏమంటే,
ప్రతి ఒక్కరూ కూడా ఒక్కొక్క మాల రోజుకి గురు మహారాజ్ పేరు మీద, మీ గురువులు ఎవరైతే ఉన్నారో, ఒకవేళ మీకు గురువులు అంటే గురువు అంటే ఇన్ ది సెన్స్ మీకు దీక్షా గురువులు కావాలి అంటే దీక్షా గురువులు కూడా ఈ 4 సాంప్రదాయాల్లో నుంచి ఎవరో ఒకరు అయి ఉండాలి. సో ఉన్నారు ఇతర మహారాజులు లైక్ రాధానాథ్ మహారాజు, అటువంటి వారు ఎవరైనా ఉన్నారంటే వారి పేరు మీద ఒక మాలైనా కనీసం చేయండి రోజుకి. మీకు లేరు అని అంటే హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ పేరు మీద ఒక మాల చేయండి, రోజుకు ఒక్క మాల అతని పేరు మీద చేయండి. అండ్ ఈ రోజు ఏకాదశి, సో ఉత్తమమైన రోజు. ఈ రోజు 64 మాలలు చేసేదానికి ప్రయత్నించండి. ప్రతి ఒక్కరు 64 మాలలు చేసేదానికి ప్రయత్నించండి. ఈ రకంగా మీకోసమనే మీరు చేసుకోండి. ఒక్క మాల మాత్రం హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ పేరు మీద చేయండి. మిగతా 64 మాలలు ఈరోజు ట్రై చేయండి. కనీసం కంపల్సరీ అనేం కాదు, కానీ చేస్తే ఉత్తమమైనది. సో ఈ రకంగా గురువు అనేవారు అంత గొప్పవారు. కృష్ణుడు అనేవారు ఎప్పటికీ కూడా మన గురించి ఆలోచిస్తూనే ఉంటారు. సుహృదం సర్వభూతానాం, ప్రతి ఒక్కరికి కూడా చాలా సుహృదులు. కాబట్టి ఈ రకంగా రుద్రుల వారు మారు చెప్పకుండా అతనికి ఏ కర్తవ్యాన్ని అయితే అప్పచెప్పబడి ఉన్నదో దాన్ని శిరసా వహిస్తూ అతను అడవిలోకి వెళ్ళిపోయారు. సో ఆపేమన్నారు ఇక్కడతోని, ఇప్పటిదాకా సృజింపజేసావు, చాలు చేసింది. కానీ ఇంకొకటి ఏంటి అని అంటే, ఇక్కడ గురువు ఎవరికైనా ఒకవేళ లేకపోయినా తండ్రి కానీ, గురువు కానీ, తల్లి కానీ, లేక భగవంతుడు కానీ ఒకవేళ ఏదైనా ఒక భక్తుడి దగ్గర నుంచి ఏదైనా ఒక అవకాశాన్ని లాక్కున్నారు అని అంటే వారికి మహత్తరమైన ఇంకొక అవకాశం వారికి ఇచ్చేదానికోసమనే. అంటే వారు దేనికి పనికిరారు అని కాదు. సో వారికి టైం, లొకేషన్ అండ్ సర్కమ్స్టెన్సెస్, సో సమయం, ఆ చోటు మరియు పరిస్థితుల ప్రభావం ప్రకారంగా వారికి కొన్ని పనులు అప్పజెప్పడం అనేది జరుగుతుంది. భక్తియుక్త సేవ అని అంటారు ప్రభుపాదుల వారు. సో భక్తియుక్త సేవలోని ప్రతి ఒక్కరికి సేవ చేసుకునే అవకాశం ఇవ్వబడుతుంది. కాకపోతే మనకి ఒక సేవ అవకాశం ఒకవేళ దొరకలేదు అని అంటే దాని అర్థం మనం పనికి రాము అని కాదు, మనకి దీనికంటే గొప్ప సేవ ఇంకేదో ఇవ్వబడుతోంది అని. అండ్ ఇంకొకటి ఏంటి అని అంటే, ఇక్కడ చూడండి, శివుడికి కూడా రుద్రుల వారికి కూడా తెలుసు ఇది ఈ అతని ద్వారా ఏదైతే అప్పచెప్పబడిన తర్వాత ఆ కర్తవ్యాన్ని మళ్ళీ విత్డ్రా చేసుకోబడ్డాది. ఇది ఫ్యూచర్ లోని శ్రీమద్ భాగవతం అనే ఒక గొప్ప మహాగ్రంథంలోని ఇది రాయబడుతుంది. రాబోయే కాలంలోని కొన్ని లక్షల కాపీలు విక్రయించబడతాయి. కొన్ని కోట్లాది మంది శ్రీమద్ భాగవతంని శ్రవణం చేస్తూ ఉంటారు. శ్రీల ప్రభుపాదుల వారు అనేవారు ఒక గొప్ప నాయకుడు వస్తారు, అతను దేశ విదేశాల్లో అంతా కూడా ప్రచారం చేస్తారు. దాని తర్వాత హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు వస్తారు. చిన్న చిన్న నగరంలోని, గ్రామాల్లోని కూడా ఈ శ్రీమద్ భాగవతముని మరియు హరే కృష్ణ మహామంత్రాన్ని వ్యాపింపజేస్తారు అని తెలుసు. సో ఆ రోజు రానే వస్తుంది, ఏ రోజైతే రుద్రుల వారి యొక్క అసమర్థతని, ఆ పని ఏదైతే అప్పచెప్పారో ఆ పనిని చెయ్యలేకపోయారు అనే ఈ కలంకాన్ని మనం డిస్కస్ చేయబోతాం ఫ్యూచర్ లోని అని తెలుసు రుద్రుల వారికి. రుద్రుల వారు కావాలంటే దాన్ని ఎడిట్ చేసామని చెప్పచ్చు. వాళ్ళ తండ్రికి చెప్పి, తండ్రి గారు మీరంతా చెప్పారు బాగుంది, కానీ ఇది బయట వ్యాపింప చేయొద్దండి, ఇది వ్యాస భగవానుడికి కూడా చెప్పేయండి దయచేసి, ఇది ఈ పుస్తకంలోని మాత్రం శ్రీమద్ భాగవతంలోని పబ్లిష్ చేయొద్దండి, ఇది నాకు అవమానకరమైంది. సో అందరూ నన్ను ఒక దేవతగా పూజిస్తారు, అందులో వన్ ఆఫ్ ది ఇంపార్టెంట్ దేవతగా పూజిస్తారు, కాబట్టి ఇదొక్కటి మాత్రం ఎడిట్ చేసేయండి, కట్ చేసేయండి ఇది అని చెప్పుండొచ్చు. నెక్స్ట్ మనం ఇదే అధ్యాయంలోని బ్రహ్మగారు చేసిన తప్పుల గురించి కూడా మనం చదువుతాం. అండ్ ఈవెన్ ఇంకొక దీంట్లో ఫస్ట్ లోనే మనం చూసాము, నారదుల వారి గురించి కూడా చెప్తూ ఉంటారన్నమాట సుఖదేవ గోస్వామి.
ఈ రకంగా నారదుల వారు ఇంతకు ముందు గంధర్వుడు. సో ఒకసారి ఒక సభలోని కీర్తనలు జరుగుతూ ఉన్నప్పుడు నారదముని వస్తారు తన ఆడ మిత్రులతో పాటు. సో వారితో పాటు వచ్చి ఆయన పనికిరాని పాటలు అంటూ కొన్ని పాడుతూ ఉంటారనమాట. సో అప్పుడు వారికి శాపం ఇవ్వబడుతుందన్నమాట. ఏంటయ్యా, చూసేదానికి గొప్ప బ్రాహ్మణ కుటుంబం నుంచి వచ్చినట్టున్నావు, కానీ నువ్వు చేసే పనులు మాత్రం శూద్రుల వారు చేసినట్టుగా చేసావు అని అతనికి ఒక శాపం ఇవ్వబడుతుంది. అందుకోసం శూద్ర కుటుంబంలోనే అతను పుడతారనమాట. సో అక్కడ మళ్ళీ వైష్ణవులకి సేవ చేసుకొని అతను నారదుడు అవుతారు. సో ఈ రకంగా వారు చేసిన తప్పులని కూడా ఇక్కడ రిజిస్టర్ చేసేస్తున్నారు శ్రీమద్ భాగవతంలోని. సో కొన్ని వందల వేల మంది ప్రతి నిత్యము ఒక్కొక్క గ్రూప్ లోని వింటూనే ఉన్నారు శ్రీమద్ భాగవతం. ఇస్కాన్ ఎక్కడెక్కడైతే ఉందో అక్కడక్కడంతా కూడా తెల్లారిపూట శ్రీమద్ భాగవతం అనేది దాని పఠనం అనేది జరుగుతుంది. సో అక్కడ డిస్కస్ చేసుకుంటున్నారు. మరి చాలా సిగ్గు కదండి, ఒకవేళ ఎవరైనా చెప్పుకున్నారంటే కమలేశ గోవిందదాస దేనికి పనికిరాడు, ఆయన ఊరికనే నాటకాలు, పైన పైన మాత్రమే ఆయన ఏదో పెద్ద సాధువులాగా ఉంటాడు, కానీ లోపల చూసామని అంటే పైన పొటారం లోపల రొటారం అన్నట్టుగా చెప్పుకుంటే అది నాకు అవమానకరమే, సిగ్గు అనిపిస్తుంది. ఇతరులు మాట్లాడుకునేదాన్ని నేను ఆపుకోలేను, కానీ వారి దగ్గరికి మళ్ళీ వెళ్ళాలి అని అంటే నాకు సిగ్గు అనిపిస్తుంది, వెళ్లకుండా పోవచ్చు. ఇంత జరుగుతున్నా సరే కూడా వీరెక్కడ కూడా అన్ఎడిటెడ్ గానే రాశారు. ఎందుకు అనంటే గొప్పవారనే కాదు, తక్కువ వారని కాదు, ప్రతి ఒక్కరూ తప్పు చేస్తారు. క్షమించే గుణం భగవంతుడిలో మాత్రమే ఉన్నది. తప్పులు ఎన్ని జరిగినా సరే కూడా ఆ తప్పుల వల్ల మనం ఒకవేళ తెలుసుకొని మన జీవితంలోని అటువంటి తప్పులు చేయకుండా ఉన్నాము అని అంటే అది జీవితానికి పరమార్థం అది. సో అందుకోసమని భగవంతుడు కూడా ఏంటి అని అంటే ఈ రకంగా వారు చేసిన తప్పులను కూడా వారే ఆమోదించారు. ఎస్, ప్రింట్ చేయండి ఇది అని. నారదముని ఇక్కడ సుఖదేవ్ గోస్వామి నారదముని గురించి చెప్తున్నప్పుడు నారదముని అక్కడ పిలిచి చెప్పలేదు, కాటెట్ ఆపేయండి, ఇంకా ఇక్కడ ఏంటి, నేను ఇక్కడ కూర్చొని ఉన్నాను ఎదురుగానే నా గురించి అవమానం పైన అవమానం చేస్తున్నారని చెప్పలేదు ఆయన. ఆయన ఆనందిస్తూ ఉంది, కానీ నేను చెప్పండి, అందరికీ తెలియనియండి నేను తప్పు చేశానని. వాళ్ళ ముందు నేను కూడా నిల్చుంటాను, నేను ఎస్ నేనే ఈ తప్పు చేశాను, కానీ ఎందుకు వచ్చిందని చెప్తున్నానంటే నాకు సిగ్గు లేకుండా కాదు, మీరీ తప్పు చేయొద్దు అనేసాను. నా నుంచి, నా తప్పుల నుంచి, నా జీవితం నుంచి తెలుసుకోండి అనే ఉద్దేశంతో ఇక్కడ రుద్రుల వారి యొక్క తప్పుని కూడా ఇక్కడ పాయింట్అవుట్ చేయడం అనేది జరుగుతోంది. సో అతని ద్వారా సృజింపజేయమని చెప్పారు, మళ్ళీ ఆపేయమన్నారు. మళ్ళీ అడవికి వెళ్ళారు. అడవికి వెళ్ళి అక్కడ అతను మళ్ళీ తపస్సు చేయడం మొదలు పెట్టారు. ఏమాత్రం కూడా అతను ప్రతికూలతను చూపించలేదు. ఆయన శిరసావ ఇచ్చారు, ఏది చెప్పినా దాన్ని శిరసావ ఇచ్చారు, వెళ్ళారు, అడవిలోని తపస్సు చేసుకున్నారు. అతన్ని ఫాలో అవుతూ తన రుద్రగణాలు కూడా అదే పని చేశారు. ఈవెన్ అఘోర సాధువులు వారందరూ కూడా రుద్రగణాల కిందకే వస్తారు. సో ఈ రకంగా వారందరూ కూడా వెళ్ళి తపస్సు చేయడం మొదలు పెట్టారు. సో నెక్స్ట్, బ్రహ్మ వాజ్ ఎంపవర్డ్ బై ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ అట్ థాట్ ఆఫ్ జనరేటింగ్ లివింగ్ ఎంటిటీస్ అండ్ begot 10 sons ఫార్ ది ఎక్స్టెన్షన్ ఆఫ్ ది జనరేషన్. ఇప్పుడు మరి సంతానోత్పత్తి యొక్క కార్యక్రమం మళ్ళీ ఎవరికి పడింది అని అంటే, ఒకటి బ్రహ్మగారికి కూడా ప్రతికూలత అనేది చాలా కనిపించింది, కానీ అతనికి ఉత్సాహం అనేది మాత్రం అతను కోల్పోలేదు. రుద్రుల వారి చేత చెప్పించారు. ఫస్ట్ 4 కుమారులతో చెప్పారు, వారు వద్దన్నారు. నెక్స్ట్ రుద్రుల వారికి చెప్పారు, వారు చేశారు, కానీ అంత ప్రతికూలత వచ్చింది. మళ్ళీ వాళ్ళకి స్టాప్ చేసామన్నారు. మళ్ళీ ఈ కర్తవ్యం అతని నెత్తి మీద పడ్డారు. కానీ ఎక్కడ కూడా ఉత్సాహం అతను కోల్పోలేదు. ఏంటంతా నేనే చేయాలి లేదు. ఉత్సాహ నిశ్చయ ధైర్య తత్కర్మ ప్రవర్తన సంగతి త్యాగస్య సతోవృత్తి తద్భీర్భక్తి ప్రసిద్ధ్యతి. ఉత్సాహం అనేది ఎక్కడా కోల్పోలేదు. అతను తన కర్తవ్యం పట్ల కర్తవ్యపరాయణుడైతూ అతను చేస్తూ వచ్చారు. మళ్ళీ సంతానోత్పత్తి, ఈసారి మళ్ళీ 10 మందిని కన్నారు. హరే కృష్ణ. నెక్స్ట్ ఎవరైనా 22వ శ్లోకం. హరే కృష్ణ. చంద్రావతి మాతాజీ హరే కృష్ణ శ్లోకం చేస్తారు.
హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. మరీచిరత్ ఓం నమో భగవతే వాసుదేవాయ. మరీచిరత్రంగిరసౌ పులస్త్య పులః క్రతుః భృగుర్వశిష్ఠో దక్షశ్చ దశమస్తత్ర నారదః. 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 మాతాజీ అర్థాలు చదివేయమంటారు? మాతాజీ. మరీచి అత్రి అంగీరసౌ పులస్త్యః. మరీచి పులః పులః క్రతు భృగు వశిష్ఠ దక్ష. బ్రహ్మదేవుని తనయుల నామములు. మరియు దశమః పదియవ. తత్ర అచ్చట. నారదః నారదుడు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మరీచి అత్రి అంగీరుడు పులస్త్యుడు పులహుడు క్రతువు భృగువు వశిష్ఠుడు దక్షుడు అను వారలు మరియు 10వ పుత్రుడగు నారదుడు ఆ విధముగా జన్మించింది. మరీచి అత్రి అంగీరుడు పులస్త్యుడు పులహుడు క్రతువు భృగువు వశిష్ఠుడు దక్షుడు అను వారలు మరియు 10వ నారదుడు ఆ విధముగా జన్మించింది. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. జయప్రద మాతాజీ భాష్యం చేస్తారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. నమో భగవతే వాసుదేవాయ. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. భౌతిక జగము సృష్టి పోషణము లయ అనేది కార్యక్రమం అంతయు భగవద్ధామమునకేగా బద్ధ జీవులకు ఒక అవకాశం ముసుగుట కొరకే ఉద్దేశింపబడినది. తన సృష్టి యత్నమున సహాయమును పొందుటకే బ్రహ్మదేవుడు రుద్రుని సృజించను. కానీ రుద్రుడు మొదటి నుండి సమస్త సృష్టినే మృంగివేయనారంభించను. తత్కారణమున అట్టి విలయకారక కర్మల నుండి అతనిని నిరోధించవలసి వచ్చను. అందుచే బ్రహ్మదేవుడు ఇంకొంతమంది సంతానమును లౌకిక కార్యకర్మల ఎడ వారు దాదాపు అనుకూలురై ఉండిరి సృజించెను. అయినను శ్రీకృష్ణ భగవానుని భక్తియుత సేవ లేకుండా బద్ధజీవులకు ఎట్టి లాభము కలగబోదని చక్కగా ఎరిగి ఉన్నందున చిట్ట చివర తన యోగ్య పుత్రుడగు నారదుని భక్తులందరకు పరమ గురువు సృజించెను. భగవద్భక్తి లేకుండా ఏ కార్య విభాగమందును మనుజుడు పురోగతిని గాంచలేడు. భక్తి యోగ పదము భౌతికమైనది
భౌతికమైన దేని నుండైనను సర్వదా స్వతంత్రమే అయినప్పటికీ ఇది నిజమై ఉన్నది. కేవలము భగవంతుని దివ్యమగు ప్రేమయుత సేవయే జీవిత నిజగమ్యమును సిద్ధింపజేయగలదు. ఈ విధముగా బ్రహ్మదేవుని పుత్రులందరిలోనూ శ్రీమాన్ నారదునిచే వనరింపబడిన సేవయే పరమోన్నతమై ఉన్నది. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ బ్రహ్మగారికి మళ్ళీ అతని యొక్క కర్తవ్యం ఏదైతే ఆయన ఇతరులకు అప్పచెప్పాలనుకున్నారో తన సంతానానికి ఆ అవకాశం మళ్ళీ చేజారిపోయింది. ఇప్పుడు మళ్ళీ అతనే సొంతంగా అంతా పనులు చేయవలసి వస్తుంది. సో అతనికి ఇప్పుడు చేయాల్సిన కర్తవ్యం ఏంటి అంటే భగవంతుడు చెప్పినేటిది చేయాలి, ప్లస్ ఇతను ఏదైతే అనుకున్నారో అది కూడా చేయాలి. సో భగవంతుడు ముందు చెప్పున్నారనమాట. ఏంటి అని అంటే ఈ రకంగా 5 రకాల కర్మలని ప్రతి ఒక్కరిలోని కూడా ఉండేలాగా సృజింపజేయమని చెప్పారు. సో దానివల్ల 5 కర్మలు ఏదైతే వారి ఈ శరీరము అనేసని అంటే ఇంద్రియ భోగము పట్ల ఆసక్తితోని ఉండాలి అనేది వారికి ఆజ్ఞ అన్నమాట. సో ఈ రకంగా వారిని సృజింపజేయమని చెప్పని అన్నారు. కానీ బ్రహ్మగారికి అనిపించింది లేదు వారికి భగవద్భక్తి అనేది లేకపోతే ఎలాగా, కాబట్టి భక్తి అనేది వారికి ఉండాలి అని అనే ఉద్దేశంతో బ్రహ్మగారు ఏంటి అని అంటే 4 రకాల భక్తియుక్త సేవలు నిమగ్నమయ్యేలాంటి కార్యకలాపాలని వారికి పెట్టి ఈ 4 కుమారుల్ని సృజింపజేశారు. కానీ ఎప్పుడైతే వారి ఎండెవర్, వారి యొక్క పరిశ్రమ భక్తి అనేది పెంపొందించాలి అనే ఉద్దేశంతో ఏదైతే సృజింపజేశారో అది నాశనం అయిపోయింది. వారు ప్రత్యోత్పత్తి చేయడం ఆపేశారు. వాళ్ళు చేయనని చెప్పేశారు. ప్రత్యోత్పత్తి మా వల్ల కాదు అని అన్నారు. సో ఇప్పుడు అతనికి తప్పలేదు. అంటే భగవత్ ఇచ్ఛ ముందు మన ఇచ్ఛ పనికి రాదు. భగవంతుడు చెప్పారు ప్రత్యోత్పత్తి చెయ్యి, కానీ ప్రత్యోత్పత్తి ఎలా ఉండాలి అని అంటే వీరందరూ కోరుకున్నారు నా దగ్గర చేరుకోవాలి అని, వారికి ఇంట్రెస్ట్ లేదు. వారందరూ కూడా వారే అధిపతులు అనే ఒక భావనతో నిండిపోయారు. కాబట్టి వారికి అనుకూలమైన పరిస్థితులు వారికి క్రియేట్ చెయ్యి, వారు ఏదో ఒక రోజు వారికి మొహం వచ్చేస్తుంది. సో ఇప్పుడు మామూలుగా ఎవరైనా చిన్నపిల్లలకి ఐస్ క్రీమ్ అంటే ఇష్టం, కానీ ఐస్ క్రీమ్ అంత ఆరోగ్యానికి మంచిది కాదు అన్నట్టు కనిపించింది అని అంటే, ఒకటి మీరు చేయగలిచేది ఏంటి అని అంటే వారికి ఐస్ క్రీమ్ అస్సలు ఇవ్వకుండా ఉండడం. లేదనంటే రెండోది ఏంటి అని అంటే వారికి ఐస్ క్రీమ్ అంటే మొహం వచ్చేసేలాగా వారికి తినిపించడం. పదా తిందాం పదా ఐస్ క్రీమ్ అని చెప్పని వారికి వరుస పెట్టి ఐస్ క్రీములు తినిపిస్తూ ఉన్నారంటే వాళ్ళు ఇంకా నాకు వద్దులే ఐస్ క్రీమ్ అంటే వెగటు పుట్టేసింది, నా వల్ల కాదు, ఇంకా ఇంకొక ముక్క తిన్నానంటే కూడా ఐస్ క్రీమ్ నాకు వామిటింగ్ వచ్చేస్తుంది అన్నట్టుగా వారికి చేయిస్తే నెక్స్ట్ టైం ఇంకోసారి ఐస్ క్రీమ్ తినరు. సో ఆ రకంగా వారికి ఏంటి అని అంటే భగవంతుడు కూడా వారికి భౌతికమైనటి వారికి ఫ్లిక్కరింగ్ హ్యాపీనెస్, సో క్షణిక సుఖాలని వారికి చూపిస్తూ వారికి ఆ సుఖంలోని కొంతకాలం వారు నుండని దాని తర్వాత వాళ్ళకే వెగటు పుట్టేస్తుంది. దీనికంటే మించింది ఇంకేమీ లేదా, అసలు దీనికోసమైనా నేను ఇంతకాలంగా పరితపించిపోతున్నది, నాకు వద్దులే ఇంకిది అని ఏదో ఒక రోజు అనుకుంటారనే ఉద్దేశంతో అతను సృజింపజేయమన్నారు. సో ఇప్పుడు మళ్ళీ మొత్తం అంతా కూడా వచ్చి చుట్టుకున్నది బ్రహ్మగారికి. కాబట్టి బ్రహ్మగారు ఇప్పుడు ఏం చేశారు అని అంటే 10 మంది సంతానాల్ని అతను సృజింపజేశారు. అందులోంచి 9 మంది ఏంటి అని అంటే ఇంద్రియ భోగార్థము అక్కడ నుంచి వారు ఇంద్రియాల నుంచి లేక మనసు నుంచి వారందరినీ సృజింపజేశారు. సో శరీరం లేక మనసు. సో ముందుండే 9 వాళ్ళు వారందరూ కూడా ఏంటి అని అంటే భౌతికమైన కార్యకలాపాల కోసమని వారు పుట్టారు. కానీ ఆఖరి వారు 10వ సంతానం మాత్రం కేవలం అతని కోరిక మేరకు బ్రహ్మగారి యొక్క
కోరిక ఏంటి అని అంటే వీరు భక్తిలోని పుట్టాలి, వీరు భక్తిని ప్రసాదించాలి అందరికీ అనే ఉద్దేశంతో నారదుల వారిని అతను తన 10వ సంతానంలాగా అతను కన్నారు. సో ఈ 10వ సంతానం ఏంటి అని అంటే నారద అంటే ఆల్రెడీ మనం డిస్కస్ చేసుకున్నాం. నారా అని అంటే నారాయణుడు, భగవంతుడు. దా అని అంటే ఇచ్చేవారు, ప్రసాదించేవారు. సో నారద అని అంటే నారదుల వారిని ఇది నారాయణుడు వారిని ప్రసాదించేవారు. నారాయణుడు వారిని ప్రసాదించేవారు అని అంటే ఏదో ఒక కమోడిటీ లాగా, ఒక వస్తువులాగా ఇచ్చేయడం కాదు. కృష్ణ భక్తిని వారికి ఇస్తారు. సో ఆ కృష్ణ భక్తిని ఇస్తే దాని ద్వారా భగవంతుడిని వారు పొందుతారు. ఆ భక్తి ద్వారా భగవంతుడిని పొందగలరు. కేవలం అంటే కేవలం అనన్యమైన భక్తి ద్వారా మాత్రమే మనం భగవంతుడిని కట్టేయగలం. కానీ దానికోసమని మనం భౌతికమైన గ్రైండ్ లోని, ఆ తిరగలిలోని మనం తిరగాలి, నలిపివేయబడాలి. సో వారు ఎప్పుడైతే వారు ఏషాంతు అంతగత పాపం, సో ఈ అన్ని పాపాలన్నిటి నుంచి వారు విముక్తులైపోవాలి. సో వారికి ఈ భౌతికమైన కార్యకలాపాల నుంచి వారు విముక్తులైనప్పుడు మాత్రమే భగవంతుడి దగ్గరికి చేరుకోగలరు. కాబట్టి కొన్నిసార్లు భగవంతుడు మనకి ఈ భౌతికమైన కార్యకలాపాల నుంచి మనం అందరం కూడా బయటికి రావాలి అని అంటే మనకి కొన్నిసార్లు ఇబ్బందులు అనేది పడతారు. అది మన మీద ద్వేషమో లేకపోతే కోపమో కాదు. సో ఒక రాయి ఒక అందమైన భగవంతుని యొక్క మూర్తి రూపంలో రావాలి అని అంటే దాన్ని చెక్కాలి. చెక్కేటప్పుడు బాగా హ్యామర్తోని దెబ్బలు పడుతూ ఉంటాయి, కానీ అది ఆ అందమైన మూర్తిలాగా తయారవుతుంది. సో ఒక ఇనప వస్తువుని కూడా ఒక ఏదైనా ఒక గుణపంలాగానో లేకపోతే గొడ్డల్లాగానో దాన్ని మార్చాలి అని అంటే దాన్ని బాగా కాలుస్తారు, దాని మీద బాగా కొడతారు. అంతా చేసిన తర్వాతే దానికి ఆ రూపం అనేది వస్తుంది. ఆ రకంగా ప్రతి ఒక్కరు కూడా, ఈవెన్ యశోదాదేవి కూడా కృష్ణుడిని కట్టివేయాలి అని అంటే కృష్ణుడు వెంటనే సరే వచ్చి కట్టేయండి అనలేదు. కృష్ణుడు బాగా పరిగెత్తిచ్చారు యశోదాదేవిని, టమాటాలు చారిపోయేలాగా పరిగెత్తిచ్చారు. అంతా అయిపోయినాక యశోదాదేవి ఎప్పుడైతే ఇంకా కట్టేద్దామని అనుకున్నారో అప్పుడు కూడా కట్టలేకపోయారు. ఆఖరికి కృష్ణుడే చూశారు, చాలు మీరు పడాల్సిన శ్రమంతా పడ్డారు, ఇప్పుడు నాకు నేనే కట్టించుకుంటానన్నారు. అలాగే ద్రౌపదీదేవికి కూడా వెంటనే పిలవగానే వచ్చేయలేదు. ద్రౌపదీదేవి ముందు ఒక చేత్తో చీరను పట్టుకున్నారు, రెండో చేత్తో భగవంతుడిని పిలిచారు, వెంటనే వచ్చేయలేదు. రెండో చెయ్య కూడా ఎప్పుడైతే ఎత్తేసి ద్రౌపదీదేవి పిలిచారో భగవంతుడిని, అప్పుడు భగవంతుడు వచ్చి చీరను ప్రసాదించారు. సుధామ ఎప్పుడైతే అతను వచ్చారో అతనికి ఎంతో కష్టాలు అతను అనుభవించారు. అతను ప్రతి నిత్యం అనుకుంటూ ఉంటారు, ఆయనకైతే లేదు, ఎటువంటి కోరిక లేదు, భౌతికమైన మనకి ఇది రావాలి, ధనం రావాలి, లేకపోయినా బాగా సంపన్నమై ఉండాలని అతని కోరిక అస్సలు లేదు. తన భార్యకి యాక్చువల్గా రుక్మిణీదేవి ఇంకా కృష్ణుడు చూస్తున్నారు. కృష్ణుడికి తెలుసు తన ఆప్తమిత్రుడు, తన భక్తుడు, పరమ భక్తుడు ఆయన సుధామ ఇన్ని కష్టాల్లో ఉన్నారని. సో రుక్మిణీదేవి చెప్పారంట, మీరే ఇచ్చేయచ్చు కదా ఆయనకి, ధనము ధాన్యము సంపత్తి అంతా ఇవ్వచ్చు కదా అని అంటే కృష్ణుడు అన్నారంట, అతనికి కోరిక ఉంటే నేను ఇచ్చేవాడిని, కానీ అతని కోరిక లేదే. ఆయన కేవలం నా భక్తుడు, నన్నే తలుచుకుంటూ ఉంటాడు ఎల్లవేళలా. కాబట్టి అతనికి కేవలం భక్తి తప్పించి ఇంకోటి లేదు. కాబట్టి నేను భౌతికంగా నేను ఆయనకి ఏమి ఇవ్వలేను. కోరికే లేనప్పుడు నేనేమి ఇవ్వగలను ఆయనకి? ఆయనకి జబర్దస్తికి ఇద్దామనంటే కూడా ఆయన తీసుకోడు. అంటే అప్పుడు రుక్మిణీదేవి ఏమంటారంటే, సరే అయితే నేను వెళ్ళి తన భార్య మనసులోని ఈ కోరికని ఉత్పన్నం చేస్తాను, వెళ్ళి కృష్ణుడిని కలవమని చెప్పేలాగా నేను ప్రేరేపిస్తాను తన భార్యని అని. సో ఆవిడ వెళ్ళి తన భార్య మనసులోని ఈ కోరికని పెంచుతారన్నమాట. వెళ్ళి మీరు మీ ఆప్తమిత్రుడైన కృష్ణుడిని అడగండి అని. సుధామ అంటారు, నా ఆప్తమిత్రుడు సరే, దేవాది దేవుడు సరే, కానీ ఆయనకి నేను వెళ్ళి అడగడం నా వల్ల చేత కాదు. ఆయన ముందు నేను భక్తిని అడగగలను, ప్రేమను అడగగలను, ఆయన్ని ఆలింగనం చేసుకునేది నేను అడగగలను, కానీ ధనం కోసం నా వల్ల కాదు అని అంటారు.
అయితే సరే ఏదో ఒక నెపంతో మీరు వెళ్ళండి, కనీసం ముందు అతన్ని కలవండి అని తన భార్య ప్రేరేపించి పంపిస్తారు. కాకపోతే ఆయన ఎంత వినకపోయేసరికి అప్పుడు తన భార్య చెప్తారు, మీరు మనిద్దరం అని అంటే ఏదో మంచినీళ్లు తాగేసి బ్రతికేస్తాము, కానీ మనకి ఇంతమంది పిల్లలు ఉన్నారు, ఆ పిల్లలు ఆకలి గడుపుతోనున్నారు, కొన్ని రోజుల పాటు ఆయనకి భిక్షం దొరికేది కాదంట. ఎన్నడూ కూడా ఆయన తిట్టుకోలేదు. సో ఆయన కేవలం ఒకటే అనుకునేవారు, మన రాతలో రాసున్నది నేను చేసిన కర్మల వల్ల అవుతోంది, కానీ అనుభవిస్తాను అని. అంతేగాని తన మిత్రుడిని వెళ్ళి అడిగి ఆహారాన్ని తెచ్చుకోవాలి అని అనుకోలేదు. వేసుకునేదానికి వస్త్రం సరిగ్గా లేదు, ఒకే ఒక వస్త్రం ఉంది. కాబట్టి ఆ ఒక్క వస్త్రాన్ని కూడా అతనికే ఇచ్చేసి తన భార్య పిల్లలు అందరు ఇళ్లలోనే చిన్న పూరి గుడిసెలోనే లోపలే ఉంటూ తలుపు వేసుకొని అడుక్కునేదానికి కూడా బయటకు వెళ్ళలేరు, అదే ఇంట్లో అప్పటి కాలంలో బండ్లు అలాంటివంతా కూడా లేవు, నడుచుకొని వెళ్ళాలి. ఎంతో దూరం నడుచుకుంటూ వెళ్ళారు. అన్ని రోజులు వారింట్లో ఆకలితోనే ఉన్నారు తన భార్య పిల్లలు కూడా. నీరు తెచ్చుకోవాలంటే కూడా ఇప్పటిలాగా ఇంట్లో ట్యాపులు లేవు, వెళ్ళి చెరువు దగ్గరించి నీళ్లు తెచ్చుకోవాలి, నదుల నుంచో. అక్కడికి వెళ్ళాలంటే వస్త్రం కావాలి, వస్త్రం కూడా లేదు. సో ఆ రకంగా కొన్ని కుండలో పెట్టుకుందామా అని అంటే వారింట్లో సరైన కుండ కూడా లేదు. ఆ రకంగా ఇంట్లో ఆహారం లేదు, నీరు లేదు, సరైన వస్త్రం లేదు. ఆ రకంగా వారింట్లోనే సుధామాని పంపించారు. ప్రతిసారి సుధామ అనుకుంటూ ఉంటారు, ఇక్కడ చూస్తే ఈ ద్వారకా నగరం ఎంతో సంపన్నమైన నగరం, వీరి మధ్యన నేను అడుక్కునే వారిలాగా ఉన్నాను, నేను వెళ్ళి కృష్ణుడు మిత్రుడిని అని చెప్తే అందరూ ఎగతాళి చేస్తారు, తిరిగి వెళ్ళిపోదాం అని అనుకుంటారు. కానీ ఆ ఆలోచన వచ్చిన వెంటనే మళ్ళీ తన భార్య పిల్లలు కనిపిస్తారు అతని కళ్ళ ముందు. వారి కోసమనైనా వెళ్ళి అడగాలి అని చెప్పని అనుకుంటారు. సో ద్వారపాలకులకు చెప్పేసరికి అతనే అనుకుంటారు, ద్వారపాలకులకు ఎలా చెప్పాలి, అసలు కృష్ణుడు మిత్రుడు అని చెప్పుకోవాలా, మిత్రుడు అని కూడా చెప్పరు ఆయన. కృష్ణుడికి ఒక్కసారి చెప్పండి, సుధామ వచ్చాడని చెప్పండి, మీరింతకీ కృష్ణుడికి ఏమవుతారో చెప్పవయ్యా బాబు అని అంటే, మీరు జస్ట్ చెప్పండి వాళ్ళకి సుధామ వచ్చాడని, అంతే. నేను ఏమవుతాననేది దయచేసి నన్ను అడగద్దండి, ఆయనకి జస్ట్ వెళ్ళి చెప్పండి, ఆయన వచ్చారా సరే, రాలేదు అని అంటే నేను తిరిగి వెళ్ళిపోతాను అని అంటే, ఎప్పుడైతే సుధామ అనే ఆ మాట వింటారో కృష్ణుడు తన పీతాంబరము, నెత్తి మీద ఆ కిరీటము అన్నిటినీ కూడా విడిచిపెట్టేసి కాళ్ళకి కూడా చెప్పులు కూడా లేకుండా తన ఆ కోట నుంచి గంతులు వేసుకుంటూ ఎగురుకుంటూ దూకుతూ అతను పరిగెత్తుకుంటా కిందకు వచ్చేసారంట. ఒక రాజు వస్తున్నారు, ఒక చక్రవర్తి వస్తున్నారు అని అంటే మేళ తాళాలు, ఆడంబరము అంతా ఉండాలి. సో శంఖనాదాలు అవన్నీ కూడా ఉండాలి, డోలులో అవంతా వాయించుకుంటూ రావాలి. కానీ అవేవీ లేకుండా వచ్చేసారు ఆయన. ఒక చక్రవర్తికి శోభ ఇచ్చేలాంటివి పీతాంబరము, సుదర్శన చక్రాన్ని సైతం వదిలేసి వచ్చేసారు అతను. తన ఆప్తమిత్రుడైన సుధామాని గట్టిగా కౌగిలించుకొని అతని కాళ్ళని కడుగుతూ అశ్రుధారలు కారుతూ, ఆ అశ్రుధార అతని పాదాల మీద పడుతూ ఆ రకంగా కడుగుతూ వచ్చారు. ఇద్దరు ఏడుస్తూ ఉండంట, సుధామ కూడా ఏడుస్తూ ఓ నా మిత్రమా, నా కోసమని ఇంకా గుర్తు పెట్టుకున్నావా నన్ని, ఓరి నా సుధామ, నిన్ను మర్చిపోయిందే ఎప్పుడు నేను ఎవరిని మర్చిపోను, అందులో నువ్వు నా ఆప్తమిత్రుడివి, నా గొప్ప భక్తుడివి, నిన్ను నేను ఎలా మర్చిపోతాను అని చెప్పని ఈ రకంగా దేవాది దేవుడు కృష్ణుడు అతను ఒక బీద బ్రాహ్మణుడైన సుధామాకి కాళ్ళు కడిగారంట. కాళ్ళు కడిగి అతనికి మంచి వస్త్రాలు అవంతా కూడా వేయించిచ్చారు. అంతా వేసిన తర్వాత ఆఖరికి ఏంటో దాస్తున్నావు నువ్వు, నా కోసం ఏదో తెచ్చావని అంటే ఇతనికి సిగ్గు అనిపించేసింది. పురుగులు పట్టిన అటుకులని, పురుగుల్ని సంహవ్ వేరు చేసి నేను తెచ్చాను, ఇంత పెద్ద చక్రవర్తికి నేను ఇవ్వడం అటుకులు అని. ఏమీ లేదు అని అన్నారంట. వెంటనే అతని చేతిలోంచి ఆ మూటని లాక్కొని ఆ చిన్నపాటు మూటని గుప్పెడు అటుకులు నోట్లో వేసేసుకున్నారు. అబ్బా ఎంత రుచిగా ఉంది, మన పాత రోజులు నాకు జ్ఞాపకం వస్తున్నాయి అని చెప్పని కృష్ణుడు నోట్లో వేసుకోగానే, అండ్ ఇంకొకటి ఇక్కడ చూడండి, తిరిగి వెళ్ళిపోతున్నప్పుడు సుధామ ఫైనల్ గా అంతా అయిపోయింది, అతను తిరిగి వెళ్ళాలి, అతను వెళ్ళిపోతూ ఉండే అంట.
వెళ్ళిపోతున్నప్పుడు కృష్ణుడు మళ్ళీ పిలిచారు, రా సుధామ. ఏంటి వస్తే, నువ్వు ఇంత ఆభరణాలు అవంతా వేసుకొని వెళ్తున్నావు, దారిలోని ఎవరైనా దుండగలు అది తస్కరించేదానికి రావచ్చు, కాబట్టి మామూలుగా నీ బట్టలు నువ్వు వేసుకొని వెళ్ళిపో, లేకపోయిందా నిన్ను సంహరించబోతారు అని అంటే, మళ్ళీ ఆభరణాలంతా తీసేసి అతని పాత చిరిగిన దుస్తులే అతనికి వెయిట్ చేసి మరీ పంపించారు తిరిగి. సో అక్కడ కూడా సుధామ అనుకోలేదు, ఏంటి కృష్ణుడు ఈ రకంగా నాకు చేస్తున్నారని అనుకోలే. అబ్బా ఎంత ప్రేమ నేనంటే, ఎక్కడ నన్ను ఈ దొంగలు వచ్చి నన్ను ఏమైనా చేస్తారేమో అనేసని అంత ప్రేమనా అని అనుకుంటూనే వెళ్ళారు. తీరా అతను తన ఊరికి వెళ్ళిన తర్వాత, ఇక్కడ నా భార్య పిల్లలు ఒక పూరి గుడిసెలో ఉండాలండి, ఆ పూరి గుడిసె నాకు కనిపించట్లేదు, నాకేమైనా మదం ఎక్కిందా లేకపోయిందా, నేనేమైనా తప్పుదారికి వచ్చేసానా, నా ఇల్లు నాకు కనిపించట్లేదు, ఎవరైనా చెప్పగలరా అని అంటే, పైన నుంచి ఆ పెద్ద బంగ్లా ఒకటి ఉంది, ఆ బంగ్లా నుంచి తన భార్య పిలిచారనమాట. కావండి ఇదే మన ఇల్లు రండి అని. సో అంటే భగవంతుణ్ణి మనం కోరుకోకుండా ఏది మనకిచ్చారో ఆ రకంగా మనం కానీ చేసుకున్నట్లయితే, భగవంతుడు మనకి ఎంతైతే అవసరం ఉందో దానికంటే ఎక్కువగానే ప్రసాదిస్తారు. సో ఈవెన్ 9వ అధ్యాయంలో భగవద్గీతలో కూడా మనకి ఇస్తున్నారు, అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసితేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామి అహం. సో వారికి లేనిది నేను సమకూరుస్తాను, ఉన్నది నేను సంరక్షిస్తాను, పరిరక్షిస్తాను అని. కాబట్టి ఈ రకంగా భగవంతుడు ప్రతి ఒక్కరికి కూడా అవసరం కంటే మించిందే ఇస్తారు. కాకపోతే పరీక్ష అనేది చేయండి, ఏది ఇవ్వరు, ఊరికనే ఇచ్చారు. ప్రతి ఒక్కరికి కూడా వారికి కావాల్సింది ఇస్తారు, కానీ వారికి ఇబ్బందులు అనేది ఖచ్చితంగా ప్రతి ఒక్కరు కూడా వారి జీవితంలో ఫేస్ చేయాల్సి ఉంటుంది. ఫేస్ చేసిన తర్వాతే వారికి గ్రైండ్ అనేది అయిన తర్వాతే, శుద్ధీకరణ అయిన తర్వాతే వారికి ఏదైతే వారు అర్హులో దానికి భగవంతుడు కరుణిస్తారు. కాబట్టి ఇక్కడతో మనం విరామం తీసుకుందాము. బ్యాలెన్స్ రేపు చూద్దాం. వంశకల్పతరుభ్యశ్చ కృపాసింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జయ. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్.